మనకు తుమ్ము అనేది ఎలా వస్తుందో తెలుసా? మన ముక్కులో ఏదైనా డస్ట్ లేదా వైరస్ లాంటివి వెళ్ళినప్పుడు మన బ్రెయిన్ లంగ్స్కి ఒక సిగ్నల్ పంపుతుంది. దాంతో లంగ్స్లో గాలి ఎక్కువగా స్టోర్ అయ్యి అక్కడ ఎక్కువ ప్రెజర్ అనేది ఏర్పడుతుంది. ఆ గాలి గంటకి 160 కిలోమీటర్ల వేగంతో బయటకు వస్తుంది. తుమ్మినప్పుడు ఆటోమేటిక్గా మన కళ్ళు అనేవి మూసుకుంటాయి. మన గుండె కూడా సెకండ్లో మిల్లీ సెకండ్ పాటు కొట్టుకోవడం ఆగుతుంది. ఇలా మనకు తుమ్ము అనేది వస్తుంది. తుమ్ముని ఒక క్లీనింగ్ ప్రక్రియగా మనం చెప్పవచ్చు. ఎందుకంటే మన బాడీలోకి వచ్చిన డస్ట్ని వైరస్ని తుమ్ము ద్వారా మన బ్రెయిన్ బయటికి పంపిస్తుంది. ఇంకొక ముఖ్యమైన విషయం ఏమిటంటే మీరు తుమ్ముని ఆపుకోవడానికి ప్రయత్నించకండి. ఎందుకంటే లోపల ఏర్పడిన ప్రెజర్కి మీరు తుమ్ముని ఆపితే మీ గుండె ఆగిపోయే అవకాశం ఉంది. వీడియో నచ్చితే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.